继续关心，有一个18岁保加利亚的女性去和伊的男朋友暴力对待，伊的规身躯互刮400多刀，连片仔嘛互讲甲断去。也毋过法院却认为讲伊是轻伤，所以允准伊的男朋友交保，这是引起当地民众的怨叹甲不满。真侪人、上千人民众行上街头抗议。 真侪人办于伫保加利亚首都亚索菲亚法院外口也唔通互一个女性受害标语，相关互前查甫朋友残忍施暴，全身挂400多刀的18岁女性。 Все още не мога да го преживея. Това 400 шева да сложат на това момиче просто и наистина и за този човек не смърт ми не знам. 这住伫保加利亚中部斯塔拉萨格拉的18岁女性，1个月前互26岁前查甫朋友尼可拉耶夫用刀残忍施暴，全身是骹手、胸坎有400多个空碎，皮也被拍断，头毛阁剃了了。不过法院却认为，这女性伤势真轻，批准尼可拉耶夫交保。经过媒体报道了后，引起真大民怨。法院挡袂住舆论批评的压力，才决定重新羁押。 这案件互5000多人行起街路，真侪都市串联，也象征这巴干半岛国家对女性受暴议题已經開始覺醒。 Това, че е постоянно навсякъде, от това, че си отгледахме едно поколение, което е абсолютно мутренско, без никакво възпитание, без никакви задръжки. Това, което ме доведе тук е безсилие и гняв. Искам промяна. 今年1到3月，保加利亚已經18個女性疑似死伫所熟悉的男性手頭。保加利亞統計局也指出，至少1/3的女性捌受來自爸母的身體甲情緒暴力，每5名女性當中就有1個人捌受男性伴侶的施暴。保加利亞2007年加入歐盟執委會，2012年5月伫土耳其通過歐洲第一個專門打擊對女性暴力甲家庭暴力的條約，也被叫做伊斯坦堡公約。不過保加利亞甲部分歐洲國家到即馬依然無願意加入。歐盟今年6月已經批准這公約，也予還未簽字的成員國產生愛加入的壓力。公視新聞經員慶評價。